춤 오리아 마운틴 드리머. 나는 당신에게 초대장을 보냈다. 내 손바닥에 삶의 불꽃으로 쓴 초대장을 내게 보여달라. 아픔 속 아픔으로 나선형을 그리며 떨어지면서도 당신의 가장 깊은 바람을 어떻게 따르고 있는가를. 그러면 내가 날마다 어떻게 내면에 가닿고 또한 바깥을 향해 문을 열어 삶의 신비의 입맞춤을 어떻게 내 입술에 느끼는가를 말해줄 테니 당신의 가슴 속에 온 세상을 담고 싶다고 말하지 말라. 다만 당신이 상처를 받고 사랑받지 못하는 것이 두려웠을 때 어떻게 자신을 버리지 않고 또 다른 실수를 저지르는 일로부터 등을 돌려는가 말해달라. 당신이 누구인지 알 수 있도록 내게 삶의 이야기를 들려달라. 그리고 내가 살아온 이야기들 속에서 내가 진정 누구인가를 보아달라. 내게 말하지 말라. 언젠가는 멋진 일들이 일어날 것이라고. 그 대신 마음의 흔들림 없이 유언과 마주할 수 있는 것을 내게 보여달라. 지금 이 순간 일어나는 모든 일들을 진정으로 받아들일 수 있는 것을. 영웅적인 행동을 한 전사 같은 이야기는 충분히 들었다. 하지만 벽에 부딪혔을 때 당신이 어떻게 무너져 내렸는가. 당신의 힘만으로는 도저히 넘을 수 없었던 벽에 부딪혔을 때 무엇이 당신을 벽 건너편으로 데려갔는가를 내게 말해달라. 무엇이 자신의 연약한 아름다움을 느끼게 해주었는가를. 당신에게 춤추는 법을 가르쳐준 그 장소들로 나를 데려가 달라. 세상이 당신의 가슴을 부수려고 했던 그 위험한 장소들로. 그러면 나는 네 발 아래 돼지와 머리 위 별들이 내 가슴을 다시 온전하게 만들어준 장소들로 당신을 데려가리라. 함께 나누는 고독의 긴 순간들 속에 내 옆에 앉으라. 우리의 어쩔 수 없는 홀로 있음과 또한 거부할 수 없는 게 있음으로 침묵 속에서 그리고 날마다 나누는 작은 말들 속에서 나와 함께 춤을 추라. 우리 모두를 존재 속으로 내쉬는 위대한 들숨과 그 영원한 정지 속에서 나와 함께 춤을 추라. 그 공허함을 바깥의 어떤 것으로도 채우지 말고 다만 내 손을 잡고 나와 함께 춤을 추라.